အားလုံးပဲမင်္ဂလာပါရှင်။ Operahunter Channel ရနေပရိသတ်များအားလုံးကိုပြန်လည်ကြိုဆိုလိုက်ပါရစေ။ပရိသတ်များအတွက်ကျမတို့ Channel ရနေ Dorin Mosso ဝိတုဇလံများနဲ့အတူရတလိရွာတလိဝိတုဇလံကောင်းများကိုတင်ဆက်ပေးနေပါရရှင်။ဒီကနေ့ပရိသတ်များကိုတင်ဆက်ပေးသွားမယ့်ဇလံအကြောင်းအရာကတော့စာရင်းစရာဆရာခင်မောင်အေးမန္တလေးရေးသားထားတဲ့မုတ်ဆိုးတို့ဤနွေးဆိုတဲ့ဝိတုတို့ဇလံပဲဖြစ်ပါရရှင်။ရွှေဟောင်းတွေကြွေလို့နေပါပြီ။တပောင်းတို့ရဲ့အပူချိန်ကတော့ပင်စီကိုင်းတန်နေကိုရစ်ပတ်ဖတ်တွေထားတဲ့ရော်ရွက်တွေကိုတော့ဖြုတ်ချွေပြက်လိုက်တယ်။ခင်ကျော်တလျှောက်ရွက်ကျွေတွေကိုရှောင်ရှားပြီးတော့နင်းလာခဲ့တဲ့အချိန်ချွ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 အတန်နီးယပေါ်ထွက်နေစေပါပဲ။ဒီလာဒီယာဒီယာရွက်ဟောင်းကျွေရဲ့ရာသီမုတ်ဆိုးတွေရဲ့ခြေတံကတော့အမဲကိုချောင်းလန့်တလို့ပါပဲ။မုတ်ဆိုးတွေအတွက်ကအမဲရဲ့လှောင်ရှားတံကိုကြားရတတ်ပါတယ်။မုတ်ဆိုးခြေတံကိုတောကောင်ကကြိုပြီးတော့ကြားရဲဆိုရင်တော့အဝေးကိုတင်းရှောင်သွားနိုင်တယ်လို့အမဲခြေတံကိုတော့မုတ်ဆိုးကဥနေအောင်ကြားလိုက်ရလို့ကတော့ဒီအမဲကိုရဖို့ကကျိန်းသေးပါတယ်။ဘလို့ပဲဖြစ်ဖြစ်တပိုးရဲတပောင်းလိုလာမျိုးဆိုတာကတော့မုတ်ဆိုးရဲ့အတွက်ကအမဲရဖို့ခက်ခဲတက်တဲ့အချိန်ကာလမျိုးဖြစ်ပါတယ်။ရွက်ချောက်တွေပေါ်မှာတော့တားကောင်ချင်းရရရှဖို့ရတာခက်တယ်။လေဝေးလိုက်ပြီးဆိုရင်တော့တဖြုတ်ဖြုတ်ကျွင်နေတက်တဲ့ရော်ရွက်တရချင်းရပေါ်မှာထက်လို့ထက်လို့ကြာနေတယ်ဆိုတော့ချင်းရချေချောင်းရှာရမလွယ်ပါဘူး။ဘဘိုးရနဲ့ကျွန်တော်ကလေးသားဆောင်တစ်ဖက်ကျောမှာရှိတဲ့ဥမြတာတဲကိုထွက်လာခဲ့ကြပါတယ်။ဥမြတာတဲလို့ဆိုတဲ့နေရာမှာတော့ဟိုးရခင်ရှင်ရဥမြတာဆိုတဲ့ယာသမားကြီးတယောက်တောင်ကျောတနီယာမှာခုတ်တွင်ရှင်နေလို့တောင်ယာလောက်ကန်ခဲ့ပူတဲ့နေရာဖြစ်ပါတယ်။အခုတိုင်ဥမြတာတဲလို့နာမည်တွင်နေခြင်းမှာပဲ။ဥမြတာကတော့မရှိတော့ပါဘူး။အခုတော့ဘဘိုးရရဲ့သားချင်းနေထွန်းနဲ့စိန်သိန်းတို့ကငပြောဆိုင်ကြတယ်။နေထွန်းကတော့လက်ကြောတိတ်ပြီးတော့တင်းနေတူမဟုတ်ဘူးဘာဖို့ရတော်တော်လေးစစ်မှန်လွန်လို့ခါချိုးလောက်ရကြမယ်ဖြစ်ပါတယ်ငပြောချံလုပ်ငန်းဆိုတာတတောင်တတာတော့ရှိတာပဲငပြောရဲ့တဘာဝကပူအိုက်ဆွဆိုတဲ့ရာတီကိုနှစ်သက်တယ်အအေးနဲ့စီးနှင်းကိုကြောက်တယ်ငပြောစားဆိုင်တဲ့အချိန်မှသာနေထွန်းတို့ပင်ပန်းပါတယ်ဆက်နှစ်ပေအကွာပနတ်တွေစိုက်ပြီးတော့နှစ်ပေအနက်သုံးပေအကျဲဇင်းနေတူရတယ်နွားချီမြေဆွေးတွေထည့်ပြီးတော့ငပြောသားတတေကိုစိုက်ရပါတယ်ဦးမြတာတဲတဝိုက်မှာရှိရမြေရသုံးရီကားလောက်မကားပဲနဲ့ရှိနေပါတယ်။နေထွန်းတို့ကအပင်တထောင်စိုက်ထားတယ်။ရေရတော့စမ်းပေါ်ကစနလရာသီရေထွက်နေရဆိုတော့မြောင်းတွေပြေးရပါတယ်။ပင်ချိန်နဲ့သုံးပေအကွာကနေကြောက်ပြန်လို့ဝိုင်းထားပေးရုံပါပဲ။ခုနှစ်ရက်တစ်ကြိမ်သွင်းထားရဆိုရင်တော့ရေလုံးလောက်တယ်။စိမ့်စိမ့်ဆူဆူနဲ့ငပြောချံကတာတော့တာရရှိတယ်။ငပြောချံထဲမှာတော့တဲလေးတစ်လုံးစောက်ထားတယ်။နေထွန်းတို့ကအစင်မြဲမနေဘူး။ရက်တက်တပတ်ကနေတညာနညာလောက်ပဲလာအိတ်တယ်။တားတက်အပေါ်တွေခုတ်ပြဖို့ပင်ချေမှာရှိတဲ့ငပြောရွက်၆တိအမိုက်တရတိရံဖန်ရံခါမီးရှို့ဖို့ဖြစ်ပါတယ်။ရှိတ်ခါ၂ရက်၃ရက်စာသေးလာတယ်။အဝတ်တစုံစောင်းအပူပါရပါတယ်။စိတ်သိမ်းရတော့တချင်းဆိုတာဝါသနာပါတယ်ဆိုတော့ National ကက်ဆက်တလုံးကိုယူလာတတ်တယ်။ Twin Drop ကိုသူစိုက်ဆုံးမင်းအလုပ်တွေပြီးပြီးဆိုရင်တော့တညာလုံးကက်ဆက်ဖွင့်တယ်။လောတာတောင်တစ်ဖက်ကျောမှာရှိနေတဲ့ဥမြတာတဲတဝိုင်းမှာတော့ထွန်းဒရာဘိုတချင်းတန်နေရလွှင့်ပြန်လို့နေပါတယ်။ခင်ပြက်တစ်ခုအဖြတ်မှာတော့တောကောင်ချီရအစ်စ်တစ်ခုတွေ့ရဲရွက်ချောက်တွေအပေါ်မှာဖြတ်နှင်းသွားခြင်းပဲဖြစ်ပါတယ်။တေးသေးချစ်စားကြည့်တော့တားကောင်နှင်းသွားတာတော့ကြာပြီ။မနဲ့စောစောပိုင်းရဖြစ်မယ်။နင်းပြီးခါစားဆိုရင်တော့ချီရရက်ချီပေါ်မှာနှစ်ဝင်ပြီးတော့အရာမရွှေရှိတတ်ပါတယ်။ကြာလာတော့ချောက်ပြီးတော့မှကြွတက်လာတတ်တယ်။ချီရလက်လက်ဆက်ဆက်နဲ့ချီရဟောင်းကတော့ကြည့်တတ်တယ်ဆိုရင်တော့တော်တော်ကွာပါတယ်။ပပလေရောတော်တော်လေးကြောင်လို့ကျွန်တော်လှဲရှာကြည့်ရဲ့ထက်မှန်ပြီးတော့မတွေ့ရတော့ဘူးအိတ်ချင်းကိုဝင်သွားတဲ့ပုံမင်းမနဲ့ပိုင်းနေရဖြတ်သွားခြင်းဆိုတော့တားကောင်တဲ့မုတ်ဆိုးတော်တော်တော့ကွာလောက်ရောပေါ့ခြေရပြောက်သွားတဲ့တားကောင်နောက်ကိုတော့မျောမှန်းရမ်းစာပြီးတော့လိုက်လို့ကတော့ရွာလေသွားမှတိတ်ချတယ်တတော်တိုင်းကမိမိရောအသက်ကိုတော့မဖြစ်ဖြစ်အောင်ကာကွယ်တတ်ကြပါတယ်တော်ရင်တားကောင်ဆိုတာမျိုးကကြီးနိုင်ငယ်ညင်းတဘောဆိုတော့တားကောင်ကြီးကိုတားကောင်ငယ်ရရှောင်းနေအရှောင်တိန်ကောင်းနေဆိုရင်တော့အသက်ဘေးကလွတ်လို့အရှောင်တိန်မကောင်းရင်တော့သေဖို့တာပြင်တော့တဘာဝကိုတော့ညံချင်းပြိုင်လှင်နဲ့သူကအနာယူစတဲ့မလားခြေရခြေချောင်းတွေကိုရှာဖွေရနေနေထွန်းတို့ငပြောချံကိုရောက်ပါတယ်ချက်နဲ့မှာတော့နေထွန်းတို့နှစ်ယောက်အလုံးလောက်ကြတယ်တဲအောက်ကတဲမီးပုံကတော့ရင်တွေအိုးတိုးစုနေပါတယ်တဲကပြင်မှာတော့ဘာဘိုးရနဲ့ကျွန်တော်တို့နှစ်ယောက်သာထမ်းပြီးတော့အမောပြင်နေတဲ့အချိန်မှာငပြောပင်နေကြရစိန်သိမ်းထွက်လာပါတယ်ပေါင်ရှင်ရွက်ချောက်ကောက်နေကြတယ်ဟာပါဆောင်းပါလားအတော်ပဲပါရေ
ညာလေဝအောက်တောင်းစားလိုက်တာမှာပြောကိုမပြောချင်တော့ပါဘူးညာနေတော့မှာတော့မိဘဘဝရှင်တွေကိုချပေးတာနဲ့လက်ဖက်ချောက်ခဲ့ရင်အားရပါရပြောတယ်ပြီးရတော့မခွန်းနှလုံးယူလို့ရှင်တွေဦးနဲ့အတူကျွန်တော်တို့ရှိကိုချပေးပါတယ်မပြောချင်လို့ဆိုပေမဲ့လည်းပြောပါအောင်နေထွန်းရယ်ဘလို့များတောင်းကျန်တဲ့လဲဆိုတာအပါရောနေထွန်းချပေးထားရှင်တွေကြံဦးရရအဖန်ရီရောခွန်းနှလုံးထဲမှာထည့်ရင်နဲ့မိကွန်ထုတ်လိုက်ပါတယ် ကျွန်တော်တို့ငပြောချင်ရဲ့တောင်ပတ်မှာရှိရဲ့ရှီတူးစုရဲမှာညာဝအုပ်တီစူညာပွက်လော်ရိုက်နေရပဲဗျာစိတ်တရလေးကဆက်အကြိမ်ဖွင့်လာရအောင်မှာထီမထင်မှုပြုကလေးသားငယ်နဲ့ပါရင်တူတယ်တညာအောင်တအီအီနဲ့အိတ်ကိုမအိတ်ရပါဘူးဝတ်တံမင်းတို့ကဆက်တန်ထပ်ပဲကျဲတလားကွာမင်းတို့မအိတ်နိုင်တာလားဝတ်အုပ်ကမအိတ်နိုင်တာလားတောင်ရုပ်ပေါ်တက်ပြီးတော့ချောစုရဖက်ကူးဖွဲ့ပြီးပြောတော့မင်းတို့ဖွင့်လာထ
ကြည့်တော့ခန်းစားရပါဗျစိတ်သိမ်းရတော့လေးပြော့လေးနဲ့အဖြစ်ပေးပါရယ်ကဲနောက်တော့မှကြည့်တော့ခန်းစားဗျလောလောဆယ်ဝတ်အုပ်ကဘဲဘက်တက်သွားတယ်လေခင်ဗျားတို့တတိထားမိကြလားကျွန်တော်မယုံနေထွားပြီဟုတ်တယ်ဆရာလင်းကနေကြတော့မြောက်ဘက်ကိုအုပ်လိုက်တက်သွားလေရှိုးဆုံးကတနုံတော်ရမှာခုနေမနေတူရယ်ဗျဟုတ်နိုင်နေအာစီရေရှေးတိုးရှင်ကလေဝတ်ဖြူတော်လေ မြေစွာနည်းနည်းလေးရှင်းနေရဲဆိုပေမဲ့ချူတော့ဝတ်တရားပူကြိုက်တယ်တညာလုံးတူးစွာစားတောက်ပြီးတော့စမ်းပေါင်းရှိတဲ့တနုံတော်ရဲ့ဝန်းခိုးရဖြစ်မှာပေါ့တနုံတော်ကကိုင်းထူရယ်ကြေရခန့်လိုက်လို့ရမရအောင်ပြစ်စင်နေဆိုရင်တော့ဂနိညာဦးစောစောစောင့်ပြင်တော့သေးကြတယ်ဘာပိုးရတွေးတွေးဆဆဆူလာပါတယ်ကောင်းတော့ပေါ့ဗျာတောင်မတက်ရတာလဲထမင်းအောင်စားလာပြီစားတောက်ပြီးတော့မှနာနာနေနေပေါ့မဟုတ်ဘူးလားကျွန်တ
ညောင်းညာတွေပြေးတယ်လူကလည်းလန်းဆန်းသွားတယ်ဘာဘိုးရအစည်းစင်းနဲ့စိမ့်သိန်းတို့ချက်ပြုတ်ထားတဲ့ငါးသက်တာနဲ့ကြောက်ချင်မောင်ဟင်းကလည်းမှုင်းလာပါတယ်ငရုတ်သီးစိမ့်နဲ့ငပိထောင်းကလည်းငရုတ်သီးနဲ့လျာတင်းလို့ထမင်းပူပူဟင်းပူပူနဲ့အဖန်ရည်ကြကြတော့ဖူးကနေဖူးကနေမှုတ်ပြီးတော့တောက်လို့စားပြီးတဲ့အခါမှာတော့နှာရည်ရောင်ကျလာတယ်ငရုတ်ဆက်နဲ့တကောလုံးပူထူရှိမ့်ဖိမ့်လို့နေပါတယ်သစ္စာရှိနာတဲ့ရွှေအင်းငရုတ်သီးတောင်းကတော့ရှာရီကိုမီးလောင်နေစေတယ်လို့ပါပဲဘလိုပဲဖြစ်ဖြစ်စိန်သိန်းတို့နေထွန်းတို့ငပြောချက်မှာစားလို့လည်းကောင်းအဲ့လိုလည်းကောင်းချမ်းမြေပျော်ရွှင်ဖို့ရလည်းကောင်းနေဆက်လက်ပြီးတော့အမဲသားကောင်ပြစ်ခတ်ရဖို့အတွက်ကံကောင်းဖို့တော့လိုပါသေးတယ်ရေတိုးရှူကတော့စိန်သိန်းတို့ငပြောချက်ရဲ့တောင်ဘက်မှာရှိပါတယ်တောင်ဆောင်အတိုင်း15မိနစ်လောက်တွားပြီးတော့ဖြည့်ဆင်းလိုက်မယ်ဆိုရင်ရေတိုးရှူတဲ့ဟိုရောက်တယ်ဝက်ဖြူယုံကတော့ဟိုတယုံဒီတယုံရှိတယ်ဝါမျက်စိုးရရလဲထွက်နေပြီဆိုတော့မျက်စိုးချို့ချို့ကြိုက်နေတတ်ကြတဲ့ဝက်တွေအတွက်ကတော့စကြင်းကောင်းပါပဲရေတိုးရှူအတွင်းကိုတော့ဘာဘိုးရနဲ့ကျွန်တော်တို့နှစ်ယောက်စိမိပြီဆိုတာနဲ့မြေတစ်ပြန်လုံးထဲထိုးထားတယ်လို့ကိုမော့မော့ကျင်းနေတာပါပဲဝက်မိတ်သင်လိုက်ထားတဲ့အချိန်ကြီးဆိုတော့တကောင်နဲ့တကောင်ကြိုက်ခဲမိတ်သင်လိုက်ခြင်းနဲ့တူးစွာမှွေးနောက်ထားခြင်းဖြစ်ပါတယ်ဒီစားခြင်းတစ်ခုပဲဒီနားတဝိုက်မှာရှိရဲဆိုတော့ဝက်ကတရားမခွာတော့ဘူးလူဝိုင်ကလည်းတနုံတော်ထဲမှာရှိနေပြီးသားဆိုတော့လူချင်းရထွက်တာနဲ့စကြင်းရောက်တာနဲ့စောစောစစ်မှာတော့တေးကြတယ်။ဘာဘူးရကတော့ရှိုးထိတ်ကိုရောက်တာနဲ့ဟိုဟိုဒီဒီလိမ့်လာပြီးတော့ပြောတယ်။ဝက်ဖြူမြက်တရတော့အပြိုင်အယိုင်ထွက်နေပါတယ်။ဝက်အုံမွေနောက်ကျိုးပဲစားတော့တဲ့အတိုင်းမြစ်ဆိုးပေါက်တွေအများကြီးကျန်သေးတယ်။အချိန်တော်တော်ချင်းကြာအောင်လို့စားကုန်နိုင်အောင်မဟုတ်တာတေးကြပါတယ်။ရှိုးတွင်းဆင်းသွားပြီးတော့တားကောင်ဆောင်ဖို့နေရရှာကြတယ်။ရှိုးရဲ့ဝဲပိုက်ဆောင်မှာတော့ဇင်ပြွန်ပင်တပင်တွေ့ရတယ်။နေသားထိုင်သာရှိတဲ့ကွာကြားတစ်ခုကိုရွေးပြီးထိုင်နေ။တောလိုက်မီနဲ့တနက်ကိုအသင့်ပြင်ထားပါတယ်။ကြည်တတောင်ထိုးမောင်းတိန်တော့ပိတ်ပြီးတော့တနက်ကိုပေါင်ပေါ်တင်နေ။ဘာဘိုးရကကျွန်တော်နဲ့စန့်ကျင်ဘက်ရှိုးဆောင်ကကဒက်ပင်တပင်ပေါ်မှာနေရယူရင်းဘာဘိုးရကတော့သူ့ရန်ကြီးအောင်32လက်မှ12ဘိုးနှလုံးပြိုးတနက်ကိုတော့သူ့တာအငဲဆုံးလေးကိုပွေထားရတယ်လို့ရန်ထဲမှာပွေထားတယ်။ကျွန်တော်ကဘာဘိုးရောက်တွေ့တယ်လို့ဘာဘိုးရလည်းကျွန်တော်မြင်နေတယောက်နဲ့တယောက်အရေးကြောင်းကြုံရင်ပြောရင်ခေါ်ရင်ကြားနိုင်နဲ့လှမ်းကြည့်ရင်မြင်လို့ရနိုင်နဲ့မုတ်ဆိုးချင်းချင်းအပြန်လန်ကာကွယ်ပေးနိုင်လောက်တဲ့အနေအထားမှရှိကြပါတယ်နေဝဲနေနေရဲ့အလင်းရောင်ကတော့ရေတိုးရှူအတွင်းကလင်းလင်းချင်းချင်းရှိနေသေးပါပဲအိတ်တန်းဝင်ခနီးဝါးသီးတွေကောက်စားနေတဲ့ကြက်အုပ်ကတော့တောကြက်ဖန်တကောင်ရဲ့တွန်းတန်ကိုရှူထိတ်ကကြားရတယ်လေသာတောင်ရဲ့တောင်ဘက်ကျောမှာတော့တတော်ဝါတော်ထူပါတယ်။ဒ
တနုံတော်ဘမဆိုရင်တော့ကိုင်းတော်ကပိတ်ကျက်နေတယ်။ရှူဝါရောစောင်းနဲ့တဲ့အတွက်ချင်းခုတ်ဝါခုတ်တော်မလာတတ်ကြဘူး။လူသူအယောက်ပေါင်နေတယ်။ဝါအုပ်အတွက်ဘေးကင်းလုံးကြုံနေအိတ်ကျန်းစားခြင်းဖြစ်ပါတယ်။တနိုင်တတခန့်တက်ပင်ကွာကြနေထိုင်ပြီးစောင့်နေအခါမှာတော့ရှူထက်ကနေဤကနေဝက်ကြိုက်တဲ့အတန်နေတဲ့တဲ့ကြရတယ်။ဘာဘူးရစီရလက်ကျင်လက်တော့မေးဆက်ကြတာတွေ့ရဲ့။ဝါအုပ်ကဆင်း
ตอนนั้นตอนเราว่ากันเรื่อยๆว่าเอาเสียจีรัวเราชามยูดูกระซับอยู่ลานนี้จ้าเลยเจ้าตัวสูงก็ตัวรูปปั้นสายตาเลยสัจจันทร์เราตบท่านี่เป็นมาเว่ยจริงเหรอเชื่อเลยก้าวหน้าเสียจรวดตาลิชินาเม่ว่าผิวตัวเราตัวรูปเป็นยันนาจอคุยเลียบจ้าจอนั้นสุดโลหัวตัวยองดีตัวยองเป้าหนี่เหรอว่าผิวยองนี่เอชิมาโรผิวพุ่ยนี่เอสเวรีนอดีเวนี่เนื้อสูรีตัวสวะกายว่าซาตามนี่จ้าเลย ไม่ต้องไล่เดี๋ยวจะส่งนั่งส่งเสียอีกเนี่ยอีกเนี่ยแต่งกูเนี่ยนี่เอาทับโอลาไปว่าเอาการอ่ะแต่เป็นกว่าใจอ่ะสาวนี่ใจมอสุนยากุมมินเจ้าอันนั้นคือสาวกางเปียวอันนี้อายุเนี่ยเจ้าหน้าเดียวอาจจะกูมั่วจิตจะเอากางยมหัวใจเดียวมอสุนยากุมมินเจ้าจำเสียไปไม่ไล่วันนักกางเทียอาจจะยิ่งไปตาต้องเสียแล้ววัดจะกล่าวว่าโชคใจที่ถูกไล่อามาจะปองยัย มาแล้วเมื่อกันตุ้ดเที่ยววัดจะกลับจีไรลาบยามายชูสักกะกันอุบจีนายวักการอกันนักขันบีรอบจีไรลาบวักกูมันขันบีนอตีเนี่ยนี่ได้ทุกอบอยู่ปัจจัยจีไรจะวัดจีอารอข้าสาวนิบามยามายมันขันนี่วัดสิโอเชียวจีสุดโลโจวมันลาบเนี่ยมาแล้วเมื่อกันนี่อีกเนี่ยอีกเนี่ยแต่งไปยังไปยังโลนิบายมันขันนี่วัดมาอารอกระเบนบัวป้าปุยันเนี่ยนี่เนี่ยบี เป็นยังไงวะจี๋ยาเสียงจงเป็นกว่าสองประวัติโนนในนี้เนี่ยบีบาบูยามีสับใหญ่ตัวใหญ่ยันจี๋ยาหน้าล้มพี่โอมาเลยจ้ากูไปเช็คกันในตัวไปจ่ายกันในสุดเลยแต่หน้าแต่งแต่เช็ดจ้ายาไปอ๋อแม่คันเนี่ยวะเพนัยจ้าได้เนี่ยเราไม่ช่วยเป็นเนี่ยอีกเนี่ยอีกเนี่ยนานาจินเจอเลยจันว่าบาบูยาเนี่ยไม่ช่วยมันเอาบ้ามัวเดินทางเลยเส้นเต็มเดินทางไปตามเสด็จตัดที่โอเซ่วันเช้าจ้าเสบียงฟิลไลเป็นเนี่ย ว่าจะยันเล็บจะเนี่ยเลยทางสองกูเชี่ยแต่หน้ามองกูสวยยันลายไปอู้กันเนี่ยจะเจอโอโลว่าจะอยากจังกันเนี่ยจะตายโชว์เทงกูน่าจ้องจังลูกว่ากันเนี่ยพิชิตต่อไปจ่ายกันเนี่ยจะเจอแต่หน้าแต่หัวใจป้าปู่อยากจะไล่เจ้าว่ากันเนี่ยมาไปเชี่ยแล้วละกันแล้วเนี่ยจะเช่นจะเล่าไปอ่ะยิ่งตลอดต่อไปว่าโอการอแต่หน้าแต่จะเจ้าวิสุรานีอู้เดียวจะว่าว่าพิชิตจะกวาดตัวจ้าวไป แต่เป็นเพราะว่าที่ดีเส้นลายใจจันโอรุณยาวการอป้าปู่อยากจะถ่ายว่าจีอป้าหัวเจ้าเด็กเข้ามาว่าจีอยากติงเนี่ยบีนั่นลองจะเจอว่าเขาต้องลองตระหนักกันเป็นใจส่วนตัวจันเสียไปนี่ยามาหัวใจตัวรับเสียไปป้าปู่อยากติดติดช้าช้าจีมาเนี่ยเลยแรงกูนับจะเข้าจะไปอ่ะจะฉันตามจะเดือดจัดแต่นั่นนั่นฉันเนี่ยอัตตาทัดวันจะมาไปฉันอยากรอต้องเสียจังว่ามาจะไปจันโอการอไม่เลวอยู่อ่ะ ที่มารอตัวสติมันนี่ยามาเลยปองไล่ไปอยู่ตัวปองจะปองตัวยาไปอยู่สุดเจ้าอยากจะคุยอะไรเสบียเราที่ตัวไปตัวสติอยากว่าผิวยองนี่เองข้าสาวไม่ใช่ด้วยใช่ไหมเสบียวจังเลยอาศิอาศิจะได้กังวลอ่ะที่อยากรอหน้าตัวไปนั่นเราจะเดินมาที่ลงมาเลยอ่ะเชื่อเรื่องพักก่อนเท่ากูไม่เท่าไหร่หนูดูเท่าจะไปอยู่จะรอทัวร์ไปที่ท่าระสุดเจ้าไปจีรอเลยป้าปู่ยาอ่ะรอเนี่ยจะอันนี้เท่าไล่เรื่องไปอยู่ จีสูญเนี่ยเปล่าไปคุยกับเปล่าไล่ดาวบอกปุยยาเย่มันน่าสงสารเนี่ยทุนนู้นจะเอาเสียงหันไปอ๋อกูทวีคุยอยู่ข้อกันไล่ไปอ๋อป้าปุยยาเล่าทายว่ากูรอเสียงแต่หนูพี่เนี่ยเฉยจะโน้ตเจ็บว่าข้าอยากเต่าเย็นในเส้นไหนจะโน้ตเย่เอเมฟจะไล่ไปยาจะต้องมาต้องเสียบยาเช่นสิเลยเอเมฟจะไล่ไปเปล่าไปทางกูว่าชักคนในการเท่าเราเด็ก เซฟเรนฟีอเมริกันจะมารอต้อนรับเพนเนอเมริกันจะดูตั้งหน้าบ้างเช้าครั้งเช้าเนี่ยนี่เสียชีพอยู่แต่ทุกคนเอาเคทให้ผู้ชายไปว่ากำจะเย็นเล็บจะเนรเลี้ยงกูเช่นไปอยู่จะไล่เตะจีพัวรอว่าเก่าอย่างนั้นเราจุ่งอับช้าขั้วเสียเล็บจะส่งกูพาวทรีช่วยเพื่อจะไล่เตะแต่กูเอาใจเดิมมาที่โลนี่ยามาจ้องกันเนี่ยไม่เล็บเนี่ยดูเท่าลูกโตดูปีตัวจะไม่จะไป เอเจนซี่อาจจะน้องโตมาชีเร่การเป็นนิจจ์จะนิยามารวุ่นในลาบี
นานาจีจีเนี่ยตู้จังยาอนาเตียพิเศษเมลูดามอสุกุโรอติจีใจไข่บุสาวไซนิมารติจารีวันนั้นสุรานลอยเจ้าเสียเก่าเนี่ยชอบจวนลมพิจารณ์บาบูยาโยจโนโยนาเลยกูทงเองเนี่ยดูคุยงาเก่าปลาลาบารีอายุจะขังสักกะเซิงเต็งโนจังยาเซนตัวบีโคลาเกจิมเชปารีเชมันเนียบาบูยาพิเศษเจ้าวดาเรรีเลยป้าตัวเก็บพิเศษไปกูทงเองคุยเรียอเมลัยคุยเก่าเนี่ย แต่ตีเลชีเร่อันนั้นกันเลยเก่าเนี่ยตะขี้อ่าวเลยตีจ่าเร่แล้วมอสูโกทงเอียตู้คุยงาเก่าเจ้าหน้าเมจิเนี่ยจำเจ้าไปเจเจอุจโนรุเซนลาโรนี่เป็นมีชีตู้สูจวนมาชีนี่เร่เจเจอุชาวโลสุดเจ้าใจไรเดนี่มาเก่าเจ้าเนี่ยคุยเอากาโรนี่เป็นปอมาชีเร่สุดเจ้าใจไรตัวใจนี่มาเก่าเจ้าเนี่ยคุยเอากานี่เป็นปอมาชีเร่สุดเจ้าใจอันนั้นกันยังเนี่ยแต่น้องโตไปกูอุติลุนี่ไป แต่น้องโตจะมาชินีเรียกการเป็นเนี่ยเช่นตลอดไปจำเนี่ยบุเรื่องการล่าสุดรอเช่าตัวไปอยู่เจ็บปานในไปโจกเอาเนี่ยโตทายอัดจ้ะสุดแล้วเจ้าเนี่ยเลยอามัวมัวกวนเนี่ยแล้วเจ้าเนี่ยพอมารอโจกเอามิวส์ส่งเชียร์รีมัวมัวทารุบไปสุดเจ้าจะส่งเทนเนจิเทนโลเนี่ยแล้วเจ้าจะคุณอากูรอกูทงเอเยคุยเอากะจะไอออบิโอปีวันตัวใจคุยริการอโจกเอาหนังวิชาบี คุยเรื่องยาตัวเองไปอ่ะป้าบอกว่าเนี่ยจะนอนไปห้องอ่ะเลยกูทงเองเนี่ยกูเนี่ยทนเอากันเลยไล่ใครจ้าละบอกอเมริกาคุยเนี่ยเช่นจุ่มมาวะคุยโอเคเนี่ยจะนอนรุ่นเนี่ยเดี๋ยวตั้งนานมาเลยเขาจะมาละอีกเก้าเนี่ยกว่าว่าก็อันน่าสุดรอตัดที่ท่ารอเก้าสมัยกูทงเองคำนั้นแหละเนี่ยสมมติเนี่ยจ้ะคำนั้นใช่ไหมจะดูตั้งนานนั่นแหละสิเดี๋ยวเนี่ยท้อไม่อันแล้วตั้งกันนานเนาะแต่ที่เราไม่เล่นสิเนี่ยป้าบอกว่าตัดที่ไปเลยจะ
ไก่ดอกจะขึ้นมาหนีจะอยากเว้นปานในบ้านเลยหนีมาในคุยโอกาสรอไก่เป็นโจจ้าเลยโอ้เว้นไปอย่างเนี้ยไอไอแต่ไม่รู้เลยมาจ้าว่าบุคุยเรื่องสุขยังไปไอแต่ไม่รู้ตัววังวังหาวเลยคุยไปกับแบงค์จะไล่เด็กจันว่าไม่เอาอู้สามยังมาเลยไก่ดอกรู้จริงไปอ่ะจู่จะไปอยู่วันเดียววักกับเป็นเลยอันนี้ตัวเอกูขนาดจิ๋วคงโลกคงโลกหันเลยคุยเรื่องกูรอหูกันเนี่ยหูกันเนี่ยสวยเนี่ยแล้วไปไป แต่ยาจำแต่ยาเราขนาดยาโรอีอารยาเลยกงขันนี่ยังปูไม่จำไม่ได้แต่จะขุยคงคงไปอยู่ปั้นไหนมาดีเลยขุยโอกาสเชื่อตัวมารอโดดตาจีสวยในเล่นปั้นเนี่ยวกูจะนอนในกันละอันนี้ท่าเจ้าน้าหน้ากูเชิงไปอยู่เป็นไรเจ้อเมียเป็นไรเพื่อนนัดต่างอารอจะนอนดออันเดียมาให้ลูกทับบุลาไปเป็ดเดินเดินทะลุสีตัวสูดเจ้าใช้ขัดตัวเลยว่ากันจะยาอายุจะอยู่จบจะชาลัยตะลุปงจ้าตัวเลย เอาหน้ากระโหลกพุ่ยกันเนี่ยปวดชะตัวไปแต่เนี่ยแต่เจ้าแต่เจ้าเนี่ยฉันลบอยู่ยังไงหน่อยนี่มารู้เอาสู้ว่ารอวางกันเนี่ยวางกันเนี่ยว่ากูวันสุดใกล้เข็มจะตายกูจงเอียเอาไล่จอมาไปอยู่เชื่อไปอยู่ชาติเล่นเนี่ยวันนี้ตายจันรบจะเช่ากูจริงไล่จอแต่ที่เอาใจจีพัวว่ากันยังเป็นแบบยังงูเผาเทรนไปอยู่นั่นลบเจ้าเผาเท่าตัวไปยาเป็นแบบยังงูชูรูจะพักกับปวดชะตัวไปแต่เจ้ามัวว่ากัน จู่จะไปอยู่เฉยๆตาวันลงทุนปีตัวจิ้มเสียไปมาจะดังมาไม่ใช่หนามูนั่นลงหัวพี่ก็เพ่ตัวไอ้ตัวจะกู้ลงตัวช่วยลงไปอยู่คุยกูรอนายนายแค่นี้จิ้มเสียไปจันโรโมโซตัดตายก็รอเงาพี่ว่าจะงูจับเจ้ามาสิงเตียมันน่าสาชับปีเนี่ยบินป้าบุยอาเมจิเทปินไล่เจ้ปัตติงปอสามูอยู่ชะตาทำไมนังอ่ะไม่ใจเนี่ยไปปีสิบแปดตรงลาวจีเอตัวตาตรงนี้อุริยานีตียูสยาตุยานี เงี่ยวดีท้องอันเล็กสั้นเต้กูเล่นเต้นสั่งไปอ๋อสั่งเต้นโน้ตเจ๊กเล็บออกมาอ๋อชินวิจันปุบปุเน่จะนอนน้าไรเต้ว่ากางจีอ๋อชินวิปุบปุเน่พี่อะไรไปอ๋อเน่จะเจ็ดตัวอับเช่สั่งเล่นเต้าเจ็ดตัวเต้าเน่ชาวยักษ์คนนี้ใจดีหน่วยอู่อ๋อเราเล่าละละสีอู่เป้าตัวเป็นพ่อปลาละไปทำยาเช่กูไปทำยากูรอสียาขึ้นมาอีมันเดลี่ตาทายมอสูรุอีหน่วยสุรีวัตรุสันแลงกูจันสับปีกีรับเช่าไปเช่ สำหรับพี่ยอสยาอุกมาวชีตาทายจ้องลองเข็มปอกกุกลุนเนื้อสุรวัตรุโรกุเลตสับปีจมัยมูน้ำสารสบายก้าวลาบายอันนั้นนี่เลทวัสดุนิบาวีอันนี้คิดจังว่ารอก้าวยังก้าวเลมชีแต่จีสบายเวชีบายนี่เป็นปอร์โรเมสุรทอมยาจังยามาเวียนยาอิดเดจ้าวกาเลียงเขียววันจารุเมสลิงอาการเขียนจ้าวเดียบยังเขียนจะอีก้าวกุโรมันเนปายจวนพิสิไนเนตุรุตบ่าวว่ารอ
เลยจะไปสุราเนี่ยจังโบจะเช็ดเท็จกันเลยไปปีอันเนี่ยน่าจะเป็นเช็ดเลยเลยเช็ดไก่เดียังไล่ตามมาพิชเช่อคุณเนี่ยจ้องจอดเองเนี่ยจังเป็นโลชาขึ้นกูจ้าชอบจะเช็ดกับขโมยบอมารอเล่นสันโลเจตันชีวาเด็ดกูสาวไทยเอริสยาเนี่ยอดูเอเดซึ่งเป็นน้ามารอมีเลี้ยงผู้ชีไปแต่ยาโลมีเย็นยาโลมีกูอุนยาเล่ไทยเอริเนี่ยมารอ ชูมาติดจูชูมาจัดติดจัดสารเนียยาไอปีส่วนเนาะคุยนักการกูบ้าไปเนี่ยสวยจังไปรอลูน้ำมาไว้ท่าตียาเลยจัดติดเตรียมยันจะการอคุยอัตตาทวดเชนเอาไม่รับบุคุยตาส่วนเล่นลงใจใจนายว่าจะเจงกับมีเลี้ยงผู้เร็วเส้นบัวว่าบัววันนั้นซาตเพียงว่าเส้นเอเซไปเดียวจะช้าใจยาไปบุลาวีส่วนเนาะตั้งแต่เกิดตัวจางกันเองมีแต่เนี่ยกวยทวดเอง จุดเด่นชาวลันตันไปทางจังหวัดไปนายยอดสการีจะพยองพยองเนี่ยยาวยันจงลาเกเรจุดเด่นเมื่อจะไม่ลาเอียงเลยกว่าเมื่อจะยินรู้บางอ่ะเอ้ยไหมไอ้โลชมยังพยองเลยคุยนักการศึกษาเท่าไรทำไมเนี่ยเลยจุ้ยลูกปีบาบีวันศุกร์ที่ยาชิโร่จะเปียกอาจารย์ช่วยเอาตั้งในใจเส้นผมมาไว้จุ้ยชิบิโอทายาไปอาการเปล่ามีมีส่วนเนาะตุลาคมจะไหนเนี่ยมีเปียกไป ล่าสุดยันล่าทวดเชนน้าจ่าเรศรอยันนำมาป้องวันเจริญหลายติดดูอัตตาเขาว่าอยากคุยอะไรอุเรอัตตานี้จ่ายไปเสร็จจัดตันจีฮอตตันเนียแต่การตียันจ้าเนียร่างการอจอดตบ่าวปูโมปีอพี่สงสีไปกีกันเนี่ยงั้นสู้ทุ่ดแต่จะช่วยหลายเลี้ยงกางปูแต่เพื่อไปมาตามยาเรอัตตันสุรลุริยางั้นสู้ทุ่เรลุสุเรดีกาวเนียคุยจ้าลุดไรสันป้ากูเว้ยมีมี อะไรจะเอาได้แต่เมื่อเวลาเรียนยี่ปีโอตีที่ช้าๆจีเอคุยนักกาวะเอากันเนี่ยในวัดชาวมีก้าวเท่าไรวันจุยาอีแต่จู่ลาไปจอมยาจู่เลี้ยวก้าวเลยเดอรอกางโบเต็ดเอ็มยันเล่าในยากันเองก็กลืนสุเรมีเดจะเจริญลอยเท่าไรตีชาวีจางวันไปละจางนั่นตาละอันนี้จะมีจุดจีนาจะกางกาวเนาะโซจอดในอาเคเนชินีลาบีเขียนบอกจอโน ดีดูสีกว่าเลี้ยงกางปูก็กลืนสารอะไรสีกว่ามีเฉพาะไปจำยูเนี่ยจำยูปงสมจูอายุ30จ้าบ้าบุอาซาชาวีปงนาจูเรสีกว่าดีดูสารอะไรจะพามวยปงเต็งเกลี่ยชอดีกางสารอะไรกางเดียวสารก็กลืนรัวกางจีบไปแต่การเตียนลาตานยามาจะตัวมีลูกกูรามากางปูไล่ไปยอกก็จะได้จังบันเช่นไรไม่สวยเนาะลีบีลาวที่เจ อเมริกาเจ้าอยากกับเจ้าตั้งหลังไม่ส่งยังจ้างเป็นขัดแต่ไม่จ่ายอันนี้จะการรวมยี่ปีงานในชุดเดียบจะไม่จ่ายอันนี้เงียบยี่ปีออกมาจ้างเกี่ยวตัวเช่นอยู่ไว้เลยบอกมาแต่ไม่จ่ายเอาไปเนี่ยจ้างเป็นขัดไปอ่ะเช่นจะจ้างเช่นในไหนไหมอาสามยังมีส่งยังออกจากตัวใช่แล้วเนี่ยขาเลยออกจากเด็กก็กลืนสุดเลยอ่ะจอดเดียร์ชาเกี่ยวกับอสกาทรัพย์อะไรอ่ะแต่มาลาดานี่ยังส่งไปไม่เอาเงินเลยไม่จ่าย ทอมยังส่งเสียงจะช้าเลยเด็กจะเป็นจงเลี้ยงกาลากาปีตุสเอพเวมารอจูเลเน่และส่วนจากเกราจ้าจะมัวสูบเสียงไปด้วยจะเป็นเดชิโร่ข้ามาใช่เลยเด็กจูเลียวเวลาไปรอมีอาตมเจ้าเล็กกาไกลโลควิริกาตะเคียนชาติยานเนตอีอีเนชโอมาจอดเต็งเล่นนู่นเลยเมื่อไงก็จอดเต็งควิริชอร่าเลยจะลงสูบไปรอข้ามาสาวสาวจะเที่ยวเขาไม่ชอบมิสนาย กอกกอกกลูสุริอัตตาจายาบจะมาไม่เว้นแค่ในเช้าตัวอัตตาทายเลยเด็กเช่นนั้นสาวกูอัตตาอยากพูดเลี้ยงกูจะไปรอข้าก็จะเชื่อพี่ลูกยังเป็นนักกลุ่มยิ้มมาสบายข้ามากูรอจะอยู่ประมาณสุดเดือนทายไปสาวก็รออุยตาจันเลยกอกกลัวรออปอชาวเนบีสุญญ์สวัตมีเย็นเลยสาวปองกูเมย์เนบีไปยานี จังเป็นอสุเทียวมีเพียงงานในปัจจุบันเราจูวันละเดจูเลียบอกกูอัตตินเชิงทับิตาเป็นต้องเสียนิบาเพียงงานในเชลโลจังเป็นขั้นลุนิบายอเมซอนเน่กางส่วนจามาชีเอเลดเดนยาวเชิงละเดอบอบันเนเน่เลียมยันไปรอมาขั้นลูกกูพิจารณาไปช่วยกันเนื้อสุเรตันกูมีลาไปรอหน้าจะตายพักกันเนื้อสุเรตันใจไปอันเนวงกันเนื้อเลลโลเชลโลจูจันละไป ยากาโรกกลุ่ยเช่นเป็นเอาหน้ากลิซาชิเอเนียริโอส่วนไปย่อจ้ากันนี่ย่อยากาพักทันนี่ไป
ตัวเป็นอุทธรณ์ใจเต้นท่าไปเราตัวเดียร์เองก็กลัวยาเรื่อยๆเขาเนี่ยเชียวกูจะคุยสมาร์ทแต่ลองใช้ท่ากว่ากลิ่นตั้งยาเรื่อยๆเองอาบามียาโรเนี่ยเป็นลูกพันนารมาเพื่อจะเอาเอร่าเอามาสร้างลูกตาท่าไล่ไปรอสุริสกาวเองน่าจะกูจำได้เลยเรียมาจำได้ยังไงจีเวทมาส่วนเองจังตาสร้างลูกกาวโซสีกว่ากลัวลูกตาโรอพยพสงตากว่าสุราบาวเองงั้นก็รอจีจีเวกว่า อ่ะมวยเพลย์ไลน์ปีสองเนาะจะไปตาเราจะเอาบ้ามาลาวันเตียวเบียวเบียวทำอย่างจะไรคุยเรื่องงั้นกูนั่งจีเอตัวมาจุ่ยบุหรี่แต่ตัวว่าเสียไปโซโจเตียเนี่ยลงจะลงหนามะงั้นจะตาเราชิมลาวไปลงมาเจ็บอยู่เลยจนเราขนาดเสียวไหมงั้นวันเจ้ามาทาระแล้วอย่างเลยชิ่งตัวมาลุยสูบินเดาติดเช้าแล้วเลยไอ้เลยเบียวเส้นไว้จะพบพงเนี่ยเขาเอาแต่ลิงหัดเจ็บทุ่นลาวไปเราเลี้ยบจะเจอแต่ตัดเช็ดใจ ติดต่อมาจ้าไล่เป็นเนี่ยเพื่อนจะลาเราง้องต้องเก่าเนี่ยว่าจะเก่าไปส่วนคนเจ้าเก่ามีกูทำยังไงขมยาอักวะที่มาช่วงนี้ด้วยเกล้ามายามาเก่ามากว่าขนาดสั่งจาระบ่ขมยาเอริเก่าเช่นสานเนี่ยสั่งลมเก่ามาเลยเดี๋ยวพี่ว่ามาเจ้าซะเอี่ยวกว่ามันนับจะยาจาระงาลาเรกามีจะมีอยู่เกมไหมงาลิมสาวว่าวสีก็ตาลุเวนี่มาปกว่าตัวร้อนเลยว่าอยู่อะไรไม่งั้นเดี๋ยวมาหาโอเมช่วงนี้พี่ว่าเนี่ย แกจะยังไม่ไล่ใจเอาโมเลบัวรู้ดีเลยสูบยาไม่บุเทียววัดเส้นนักกูพิชาไล่เดจอดจะพาเตะตามจะมาเลยจอดจะพาเด็กเอาจนตันใจมาจากขึ้นมารอโฮเปจีเป้กงพิชากันนี่เนบายจอดจะพาเรียจะเล่นสิตัวเนี่ยมาราเจนดูดูกว่าเอริจอดจะพาตามมาปูสาเก่าเมื่อเช่นนั้นจอดเองสกับยามยาลุจีไล่จอดจอดเองเดียวกันรอเฮาเต็นเอาทรัลลูนีบารอเลยประเดี๋ยวมีเช่น อากูประเดี๋ยวมีอากูรอเสียอากูมาเอาชีตาใช้จ้าลองเข็มบุกกูกลุ้นเนื้อสุเรวิจุโรกูเดินสบายกันรับเช่าไปเช่จะมาวิจัยในการนี้เดินสบายนี่จะสั่งกามยากูอาบินน้ำเส้นใจจะอาลองกูเจสุดจะมาเช่